ล ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันพุธตี้ 26 เดือนกุมภาพันธ์ พุทธศักราช 2563 ซึ่งตรงกับเดือน 6 เหนือ เดือน 4 ใต้ ขึ้น 4 ค่ำ ญาติโยม ปุ๊บปั๊บ ปุ๊บปั๊บก็จะสิ้นเดือนกุมภาแล้ว แต่ตางเดือนตางเหนือเฮาเป๋นเดือน 6 ออก 4 ค่ำ เดือน 6 นี่ก็จะมีประเพณีกิ๋นตานงานต่างๆ ปี๋นี้ดูเหมือนจะนักเป๋นพิเศษ ปอยหลวงปอยน้อย ตี้ได้ฮอมยับกั๋นมาหลายปี๋ บ่ได้จัดก๋านจัดงาน ถึงแม้ว่าเศรษฐกิจของบ้านเมืองจะฝืดเคือง แต่ด้วยแรงศรัทธาของญาติโยมปี้น้อง ตี้จะได้กิ๋นได้ตานก็มันรอบ่ได้เนาะ มันรอบ่ได้ แล้วก็ต่างคนก็ต่างจะหยาดน้ำ เพราะว่ารอก๋านเนินนานไป ป้ออุ๊ยแม่อุ๊ยศรัทธาตี้เปิ้นเป๋นเจ้าภาพ ก็บอกว่า โอ้ ใค่หยาดน้ำละ ใค่กิ๋นใค่ตาน ก็มีปอยหลวงหลายวัดเน่อญาติโยมเน่อ หลายวัด อันนี้ก็เริ่มตั้งแต่งานปอยหลวงตั้งแต่เดือน 6 ออกเป๋นต้นมา แล้วก็งานแหมงานนึ่งก็คืองานพระราชทานเพลิงศพ ของหลวงป้อพระครูสถิตธรรมโสภิต อดีตท่านเจ้าอาวาส วัดสันต้นดู่ ตำบลสันทราย อำเภอฝางของเฮา อันนี้เปิ้นก็จะเปิดงานวันตี้ 3 เน่อญาติโยมเน่อ วันตี้ 3 นี้จะได้อาราธนาศพหลวงป้อจากศาลา ขึ้นไปประดิษฐาน เมรุนกหัสดีลิงค์จำลองนะ เมรุนกหัสดีลิงค์จำลอง ตี้ส่วนใต้วัด เปิ้นมีตี้ใต้วัด ใผใค่จักใค่ลากใค่จูง ก็เจิญจวนเน่อ เจิญจวนกั๋นไป 9 โมงวันตี้ 3 เดือนมีนาคมเนี่ย ญาติโยมเปิ้นจะเริ่มงาน แล้วก็จักลากปราสาท เสร็จแล้วก็จะได้ทำบุญตี้ 3 ตี้ 4 วันตี้ 5 สุดท้ายก็จะมีก๋านพระราชทานเพลิงศพ พระราชทานเพลิงศพหลวงพ่อท่านพระครูสถิตธรรมโสภิต อดีตเจ้าอาวาสวัดสันต้นดู่ ตำบลสันทราย อำเภอฝาง นี่ก็แจ้งข่าวประกาศงานบุญงานกุศล ถัดนั้นมาก็วัดนันทาราม ก๋างคืนวันตี้ 6 ก๋างคืนวันตี้ 6 นี่เปิ้นจะอบรมสมโภชพระพุทธรูปตี้เป๋นหินอ่อน เปิ้นจะอบรมสมโภช วันตี้ 7 มีนาคมนี่วัดนันทารามเปิ้นก็จะเริ่มงานปอยหลวงละนะ เริ่มงานปอยหลวง แล้ววันตี้ 6 นั้นก๋างวันดูเหมือนจะเป๋นปู๊นวัดห้วยไค้ วัดห้วยไค้เน่อญาติโยมนะ วัดห้วยไค้เปิ้นจะเริ่มเปิดงานทำบุญฉลอง วัดเชียงยืนน่ะ วัดเชียงยืนห้วยไค้ และต๋อนบ่ายก็ปู๊น งานตี้วัดอรัญญวาสี ตี้ปรึกษาเจ้าคณะอำเภอชัยปราการนั้นจะสรงน้ำพระธาตุตี้เขตชัยปราการ เนี่ยมันจะติดวัดนะ และวันตี้ 8 วันเดือนเป็ง เดือน 6 เป็งนั่นก็วัดเทพอำนวย เปิ้นก็จะสรงน้ำพระธาตุ เนี่ย ญาติโยม ตี้ 8 ตี้ 9 เนี่ย งานปอยน้อยปอยหลวงเดือน 6 เหนือนี่ก็เริ่มออกละ ไผ ใผว่างตี้ไหนก็ไปทำบุญสุนตาน เชื่อมความสัมพันธ์ร่วมกั๋น เฮาได้กิ๋นได้ตาน ได้หยาดน้ำหมายตาน ตี้ป้อแม่ปี้น้องญาติโยม ได้ร่วมกิ๋นร่วมตาน ก็ต้องขออนุโมทนา ทีนี้ก็มาวกเถิงก๋านกิ๋นก๋านตานของเฮาตี้ผ่านมา ในวันตี้ 4 เนี่ย เฮาได้ตานสังฆประสงค์จ๋ำนวน 108 รูปนะ ตี้มาอบรมสมโภช สรงน้ำพระเจ้าต๋นหลวงองค์ใหญ่ประจ๋ำอำเภอฝาง แล้วก็ทำบุญทอดผ้าป่าสามัคคี มีคุณเสรี รุ่งสว่าง มาร้องเพลงกล่อมสาร มีคุณเรวัต คุณทองสร้อย มาขับขานปี่ซอพร้อมด้วยลูกน้อง นี่ผ่านไปเรียบร้อย แต่วานี้ก็เก็บงานส่งของส่งหยังส่งตี้ต่างๆ ในช่วงงานนั้นเฮาก็มีก๋านปฏิบัติธรรม ตั้งแต่วันตี้ 21 22 23 24 ก็เป๋นก๋านเปิดงานทำบุญใหญ่ ปี๋นี้ได้รับเกียรติจากท่านชูชาติ กิลละแปง อดีตผู้ว่าราชการจังหวัดพิษณุโลก ได้มาเป๋นต้นเป๋นประธาน แล้วก็มีท่านชัชวาล ปัญญา ท่านนายอำเภอฝาง ท่านนายกเทศมนตรีเทศบาล คุณขันชัย คำอุ่น พร้อมด้วยคณะ แล้วก็พร้อมโดยท่านนายกองค์การบริหารส่วนตำบลโป่งน้ำร้อน กำนันผู้ใหญ่บ้านก็ไปร่วมงานกั๋นอย่างพร้อมสรรพ คณะศรัทธาญาติโยมชมรมผู้ปฏิบัติธรรมประจ๋ำวันเสาร์ ปี้น้องศรัทธาญาติโยมผู้ปฏิบัติธรรม คนป้อศีลแม่ศีลตี้นอนจองนอนวัด ปี้น้องตังหัวฝายเวียงหวายก็ขึ้นไปถวายดอกไม้ธูปเตียนสักการะ อันมีแม่คำเกื้อ การุณวงศ์ เป๋นต้นเป๋นประธาน แล้วก็คุณโยมจากเชียงใหม่ คุณโยมปราณี ปัญโญ เปิ้นก็ได้มานำเครื่องไทยทานต่างๆ สรุปแล้วญาติโยมเน่อ วันตี้เฮาฮับไทยทานจากหัววัด แล้วก็ฮับไทยทานจากเจ้าภาพ ตี้เฮาตอดผ้าป่ากองละ 500 กองละ 500 ตั้งใจ๋ตั้งเป้าไว้จะเอา 999 กอง แต่มันบ่เถิงญาติโยม มันบ่เถิงเน่อ ได้ประมาณสัก 300 กอง 300 กว่ากอง ก็ได้ส่วนนึ่ง แล้วก็ได้มอบยื่นปั๋นหื้อก็คือพระพุทธฤทธานุภาพ ประทานฝอ ประทานพรแต่ละองค์ละองค์ มอบเป๋นศีลน้ำใจ๋ ผู้ใจ๋บุญตังหลาย สำหรับพระตี้ได้ฮับมอบนั้น ญาติโยมตี้บริจาคให้ฮอมตกค้าง บ่ได้มาร่วมทำบุญ แต่องค์พระยังมีเน่อ องค์พระติดต่อได้ตลอดเวลานะ เฮาก็จะได้เป๋นกองทุนบูรณะ ดูแลองค์พระใหญ่ของเฮาต่อไป สรุปแล้วญาติโยมปัจจัยตี้ทำบุญเฉลิมฉลององค์พระใหญ่ จดไว้เน่อ จดไว้ จดไว้ ได้เงินอยู่ปัจจัย 394,970 บาทถ้วนนะ 394970 นะ เอาชำระสะสาง ใจ๊หนี้หมดละเน่อ บ่มีละนะ ใจ๊หนี้หมด ญาติโยม หนี้ตี้คงค้าง ร้างยอดแก้ว วัสดุก่อสร้าง คงค้างจากไฟฟ้าตี้เอาขึ้นบนวัด และสิ่งก่อสร้างต่างๆ ชำระสะสาง ใจ๊หนี้หมด ตี๋นหมดมือ ญาติโยมนะ หมดตี๋นหมดมือ ก็เหลือองค์พระ เหลือองค์พระตี้เฮาสร้างไว้เนี่ย ญาติโยม ก็จ๋ำนวน 500-600 องค์อยู่นะ 500-600 องค์ ถ้าญาติโยมสนใจ๋ จะขึ้นบ้านใหม่ หรือเป๋นของกำนัลปั๋นฝาก หื้อแก่คนอยู่ต่างถิ่น นี่เป๋นพระเมืองฝาง ยกมืออวยพร ประทานพร อยู่ในครอบแก้ว บ่ถูกบ่แปง ปอดีปอดีละ 500 บาท องค์ละ 500 บาท อันนี้จะได้เป๋นก๋องทุนต่อ ญาติโยมเนาะ ก๋องทุนต่อ เป๋นค่าน้ำค่าไฟ ค่าไฟฟ้าตี้ใจ๊บนพระเจ้าใหญ่ ใจ๊น้ำสูบน้ำตึงวัน ญาติโยม คนตี้ดูแล และก็เป๋นเจ้าหน้าตี้พนักงาน เป๋นตั๋วแทนหลวงป้อ เป๋นตั๋วแทนของพระสงฆ์ตังหมด ก็คือคุณประพันธ์ ประพันธ์สมมอย อันนี้เป๋นหนานประพันธ์สมมอย อยู่ตี้บ้านห้วยงูนอก หลวงป้อยกหื้อเป๋นผู้ดูแล เป๋นผู้จัดก๋าน ทุกอย่าง สูบน้ำ ปิดไฟฟ้า เปิดไฟฟ้า ทำความสะอาด เช็ดถูอาคารสถานตี้ ป้องกั๋นไฟป่า กวาดขี้เยี่ยขี้โก๋งทุกอย่าง ซ่อมแซมเรื่องนั้นเรื่องนี้ นี่คือคุณประพันธ์ หรือป้อหนานประพันธ์ สมมอย บ้านห้วยงูนอก เป๋นลูกศิษย์นะ นอกจากนั้นก็มีพระเจ้าพระสงฆ์ตี้ดูแลข้างบน มีท่านเจริญโชติธัมโม รักษาก๋านเจ้าอาวาส และพระอาคันตุกะสองสามรูป และมีหลวงพ่ออ้วน หลวงพ่ออ้วนนี่ก็อดีตสารวัตรกำนันตำบลเวียง เปิ้นสละบวชตี้วัดศรีดอนชัยหลายวัสสาละ ได้ไปชอบสถานตี้ข้างบน เงียบสงบสงัดวิเวก ว่าหายใจ๋โล่ง หลวงพ่อเหรอ ไปอยู่ตังบนนี่หายใจ๋โล่ง บ่ต้องใจ๊ยาพ่น เวลาอี๊ดๆ เนี่ยเปิ้นจั่งเอายาเข้าพ่น บ่าเดี่ยวนี้บ่ต้องพ่นละ ได้ปลูกดอกปลูกดวง ปลูกสมุนไพรรอบกุฏิ ตี้ญาติโยมได้ไปสร้างไว้เป๋นหลังเป๋นหลัง และก็กุฏิแหมหลังนึ่ง ตี้สร้างๆ กับหลวงพ่อนั้น ใก้จะเสร็จละ ซ่อมแซมนิดหน่อยก็จะได้ตาน ปุ้นน่ะ ปี๋ใหม่สงกรานต์ ได้ตานอุทิศส่วนกุศลหื้อแก่ป้อหนานบุญธรรม หนานบุญธรรม เชื้อเมืองพาน ซึ่งเป๋นคนขับรถหื้อแก่หลวงพ่อ ไปเฮียนหนังสือตี้ละปูน ขับรถทั่วไป ใจ๊เวลาเปิง 6-7 ปี๋อะนะ ปี้หนานบุญธรรม เชื้อเมืองพาน ได้เถิงแก่ชีวิต เป๋นพนักงานขับรถ เป๋นโชเฟอร์ ทางลูกหลานว่าปี้หนานเปิ้นบ่ไปไหน เปิ้นอยู่กับหลวงพ่อ บ่าเดี่ยวนี้ก็แป๋งกุฏิหื้อ เกือบจะแล้วละ เกือบจะเสร็จละ ซ่อมแซมนิดหน่อย ทาสีทาหยัง ลูกหลานลุกจากปุ้น กรุงเทพฯ กรุงนา มันก็จะได้ชวนขึ้นไปถวายกุฏิ หื้อแก่ปี้หนานบุญธรรม เชื้อเมืองพาน และนอกจากนั้นตังบน ตี้บนพระธาตุเฮาก็ได้อัญเจิญอัฐิหลวงพ่อฉาย สุทธิญาโณ วิสุทธิญาโณเน่อ หลวงพ่อฉายเปิ้นอยู่นี่โน้มนานก๋าน ได้ไปบรรจุตี้กู่ กู่นี่พิเศษญาติโยม ได้ปู๋จากู่ไป 90,000 บาท 9,000 บาทนะ 9,000 บาท แล้วก็แป๋งตี้มุงตี้บังตี้หยังเรียบร้อย ใจ๊งบประมาณเกือบ 20,000 บาท เบ็ดเสร็จก็เสร็จเรียบร้อยแล้ว ได้อาราธนาในวันตี้ 21 ตี้ผ่านมาเนี่ย อาราธนาอัฐิจักรปังสกุล อุทิศสาหยาดน้ำหื้อแก่หลวงพ่อฉาย เปิ้นจะได้ขึ้นไปเฝ้า เฝ้าไฟ เฝ้าป่า เฝ้าหยังต่างๆ ตี้ทางทิศต่อแดน ต่อแดนทางทิศตะวันตก หันหน้ามาทางองค์พระเจ้าใหญ่เน่อ กู่หลวงพ่อฉาย ก็ได้ติดไฟฟ้าโซลาร์เซลล์ เปิดเองปิดเองญาติโยมนะ ตี้น่าเป๋นห่วงอยู่ก็คือถนนเน่อ ฝากท่านนายกองค์การบริหารส่วนตำบลโป่งน้ำร้อน ถนนตี้รอบบริเวณสวนป่าองค์พระของเฮา ทางทิศเหนือ วันสองวันนี้ขอเอารถไถไปไล่เกตกำ ตี้เกตบ่เกตหยัง คือเกตไอ้เกี่ยวกับ กั๋นไฟ กั๋นไฟ วันนั้นก็ไฟเล็มไปกำ ตี้เลยกู่บ้านคนจีน แบบไฟเล็มบ่ตันนี่ โอ้ มันลึ่งลึ่งเน่อ เพราะว่าเฮาบ่เผาป่า อนุรักษ์รักษาป่าไว้ ต้นไม้ต้นตอกอนุรักษ์รักษาไว้ สืบสานจากหลวงพ่อฉายเน่อ หลวงพ่อฉายสืบสานเปิ้นรักษามานมนานก๋านปี๋ เนี่ย ใบไม้ใบตอกทุกใบ เฮาจะหื้อคนตี้ดูแลกวาด กวาดรวมไว้ใก้กอไม้ รอฟ้ารอฝนญาติโยม ถ้าฟ้าฝนตกลงมามันชำระสะสาง มันก็ย่อย ย่อยลุยลายก๋ายเป๋นปุ๋ย มดหรือปวกก็จะขึ้นมาเล็มละ มาเล็มย่อยย่าย อย่างตี้สำนักวัดพระบาทอุดม สำนักปฏิบัติธรรมก็เช่นเดียวกั๋น คณะแม่ชี คณะอุบาสิกาเปิ้นก็กวาด กวาดแล้วก็เก็บไปรวม บ่เผาเด็ดขาด บ่เผา เผานะเป๋นอากาศเป๋นพิษ ญาติโยม ทางองค์การ ทางเทศบาลเปิ้นก็บอกว่าห้ามเผาเด็ดขาด ก็ต้องได้ปฏิบัติไปต๋ามนั้น จะหื้อมันเหมือนเก่าเหมือนเดิมแต่ก่อน กวาดเผาวะ บ่ใจ้นะ กวาดแล้วบ่เผาละ ญาติโยมต้องเก็บไว้ อันนี้สรุปเน่อ ญาติโยมนะ สรุปต้องขออนุโมทนา ในส่วนกุศลเจตนาของทุกภาคส่วนทุกท่าน ผู้ใจ๋บุญนักศีลนักบุญ และตลอดเถิงลูกศิษย์ลูกหา หลวงพ่อเสือจากสิงห์บุรี โดยก๋านนำของคุณสมชาย สุวรรณ คุณนุ้ย อันนี้ก็เป๋นคนประสานงาน ติดต่อเจ้าภาพสวนส้มได้ถวายส้ม โอ้ ส้มหวานเจี๊ยบนะ โดยเฉพาะอย่างยิ่งส้มสวนใหญ่ๆ สวนหนูนา สวนสมผู้กอง สวนสูงของคุณมนูญเนี่ย ได้นำมาถวายคนละ30 กล่อง 50 กล่อง พร้อมด้วยจตุปัจจัย ได้หลู่ได้ตาน โอ้ สมบูรณ์แบบทุกอย่างนะ อนุโมทนาสาธุ แล้วก็ขออนุโมทนากับเจ้าภาพเจ้าศรัทธา ตี้คงค้างสิ่งก่อสร้างหลายอย่างก็คือประตู๋หน้าต่าง หน้าต่างนี่หมดไปละ สามชุดหมดไปแล้ว ญาติโยม คุณพัชรี เชี่ยวนพรัตน์ คุณพัชรี แม่โยมพัชรีจากประบงเวียงนึ่ง นึ่งช่อง วันนั้นต้องขออภัย บ่ตันได้เอาไปติดเน่อแม่ วันนี้เนี่ย วันนี้จะขึ้นไปติดละ ติดหน้าต่างตี้เป๋นเจ้าภาพ แล้วก็ บอกอุ๊ยคำ แม่ปิมปากองบุญ บ้านแม่ใจ๋หมู่ 7 นึ่งช่อง 2,500 คุณอำพันธ์ แล้วก็พร้อมด้วยครอบครัวบุตรธิดา นึ่งช่อง 2,500 นี่ก็ได้เขียนจื้อเขียนนามของท่านตังหลาย นอกจากนั้นก็เป๋นเสาไฟ เสาไฟครบละญาติโยม ครบถ้วนบริบูรณ์ ต้นละ1,200 บาท เสาไฟปักขึ้นไป ไฟบ่ตก เหื้อห้ามตลอดทั้งคืนทั้งวัน ญาติโยม อันนี้เฮาได้ทำบุญจริงๆ ทำบุญถวายพระใหญ่ หลวงพ่อก็ได้กึ๊ดได้สร้างเป๋นเก๊าเป๋นก๋านมาเป๋นเวลา5 6 7 ปี๋ สำเร็จบริบูรณ์ทุกอย่าง ต่อไปเฮาก็จะได้จ้วยทะนุบำรุงรักษานะ ญาติโยม ทะนุบำรุงรักษา คุณเสรีรุ่งสว่าง ท่านมาฮ้องเพลง ท่านก็จี๊ไปตรงนางพระใหญ่ว่า โอ้ หลวงพ่อ ถ้าได้บันไดนาคเตียวขึ้นตังหน้าเนี่ย โอ้ แซ่มเหมาะอี้เหรอ แซ่มเหมาะ อันนี้อยู่ในความคิดอยู่ วันหลังเฮาจะแป๋งบันไดนาค ญาติโยมขึ้นตังหน้าองค์พระ ประมาณสักเมตรเกิ่งอะ บ่กว้างนะ สำหรับเตียวขึ้น คนตี้จะทดลองก๋ำลัง จะขึ้นตังหน้าองค์พระ อย่างเฮาไปพระธาตุดอยสุเทพเนี่ย ใผจะขึ้นบันไดนาค ใผจะเตียวก๋ำลัง ใผจะขึ้นลิฟต์เนี่ย อย่างพระธาตุดอยกองมูปุ้น แม่ฮ่องสอนก็เช่นเดียวกั๋น ใผจะทดลองก๋ำลังเตียวขึ้นเนี่ยก็ได้ เนี่ย วันหลังมีโครงก๋าน แต่ว่าหยุด หยุดพักเสียสักปี๋สองปี๋เนาะ ญาติโยม มันเหนื่อย เหนื่อยนะ ญาติโยมก็สนองความเหนื่อยของหลวงพ่อ ของคณะญาติโยมกรรมการ ได้จ้วยกั๋น หื้อกั๋น ฮอมมา สำเร็จเสร็จสิ้น โดยเฉพาะอย่างยิ่งน้ำใจ๋ปี้น้องศรัทธา บ้านหมู่ 3 หมู่ 4 บ้านหัวฝายท่าฮัด อันนี้อยู่ใก้วัด แม่คำเกื้อจรุนวงศ์ พร้อมด้วย ปี้น้องบ้านหัวฝาย แม่ฉันทนาถาวงศ์ ยังขึ้นไปเป๋นประจ๋ำ เปิ้นก็จะได้ไปผลัดเปลี่ยน เวียนกั๋นไปแป๋งดอกแป๋งดวงตี้เจ้าตี้วัด ตี้กู่หลวงป้อสาย ตี้องค์พระใหญ่เน่อ ไปจ้วยกั๋นนะ หลวงป้อก็ 2-3 วันก็จะขึ้นไป ถ้าบ่ติดขัดธุระตังใดก็จะขึ้นไปพักนอน เพราะมีกุฏิประจ๋ำ แล้วเฮาก็มีกุฏิรับรองเรียบร้อยแล้วญาติโยม กุฏิรับรองนี่ก็มีเรียบร้อยแล้ว สำหรับพระผู้ใหญ่ตี้เดินทางมาจากทิศทั้งสี่ ก็มาพักพาอาศัย พักแรมหลวงป้อเสือ ก็ได้นิมนต์ต้านไว้ว่า เออ ต้านมาก็มาพักกุฏินี้นะ หลายต๋นหลายองค์ อันนี้ก็ขอประชาสัมพันธ์ขอบคุณกับญาติโยม ต้านสาธุชนต้านตังหลายทุกท่านทุกคนตี้ร่วมด้วยช่วยกั๋น ได้ทำบุญสุนตานหยาดน้ำหมายตานไปเป๋นตี้เรียบร้อย ม่วนอกม่วนใจ๋เน่อ อุ่นอกอุ่นใจ๋ เย็นอกเย็นใจ๋ ต่อไปเฮาก็หันมาตังประพฤติปฏิบัติธรรม ประจ๋ำวันเสาร์ ญาติโยม วันเสาร์นี้ตรงกับวี่ 29 29 นี่ต๋อนเจ๊าก็ได้อยู่กับโยมอยู่ ต๋อนขวายก็ได้ปุ้นอะ ไปปุ้นแหมละ เปิ้นจะเปิดงานวัดห้วยโจ้ จะทำบุญป้อหลวงแหมละ ญาติโยม วัดห้วยโจ้ ตำบลแม่ข่า แต่ว่าวันตี้ 28 นี่ก็จะได้จัดรายการธรรมะประทีปส่องทางภาคกลางคืน ญาติโยมตี้เกาะเครือข่ายคลื่นสีขาว หลายจังหวัดเปิ้นก็ วันนั้นเปิ้นเปิดฟัง เฮาซ้ำมีก๋านอบรมสมโภช เสกซ้อมย้อมยศพระเจ้าใหญ่ เปิ้นก็บอกว่า โอ้ วันนี้บ่ได้ฟังหลวงป้อ กึ๊ดตึงหาก็โทรศัพท์มาบอก ก็ว่าวันตี้ 28 เนี่ย เฮาจะได้มาปะมาปบอู้จ๋าธรรมะ ในก๋านตี้เฮาตี้จะได้ร่วมบุญร่วมกุศล สร้างเสริมขอบคุณญาติโยม ต้านสาธุชนตี้บริจาคค่าไฟฟ้า ค่าอินเทอร์เน็ต ค่ารักษาสถานีเนาะ สถานีเฮานี่ก็ต้องพัฒนา ต้องรักษา เหมือนกับคนเฮาเนี่ย ถ้าใจ๊ตึงวันตึงวันเนี่ย มันก็สิ้นไป ก่อนไป เสียไป วัยสังขาร อนิจจัง ทุกขัง อนัตตา สถานีวิทยุชุมชนของเฮา อำเภอฝางก็เช่นเดียวกั๋นเน่อ ปี้น้องตังปุ้น ตังต้าบ่าแกง วันนั้นเปิ้นก็ร่วมกั๋นทำบุญ 920 บาทเน่อ อันนี้เป๋นเฉพาะสถานี มีแม่นางจรินทร ตุ๊เจ้าพระสงฆ์ เปิ้นก็มานัก มาร่วมทำบุญตี้วัดพระธาตุศรีมหาโพธิ์ อนุโมทนา ญาติโยมมีก๋านมีงานกิ๋นแขกแต่งงาน หรือมีงานปอยน้อยปอยหลวงก็แจ้งมาตี้ตางสถานี หรือมอบหมายหื้อต้านเจริญทำสปอตนะ สปอตประชาสัมพันธ์โฆษณาได้ทุกเวลา ฟรีเน่อญาติโยม ฟรีเหมือนกับสถานีตี้เปิ้น แต่ต้องใจ๊สตุ้งสตางค์ของเฮานี่ฟรีตลอดนะ อันนี้ขอโมทนามาในโอกาสนี้ วันนี้จะเอาเรื่องของธรรมะมาฝากหื้อแก่ศรัทธาญาติโยมตางสุขใจ๋ เรื่องของพัฒนาการของคนนะ เปิ้นก็บอกว่าคนเฮามักจะหลงคิดว่าความเจริญรุ่งเรืองในโลกเนี่ยต้องมีอยู่ในภายนอกตั๋ว เช่นว่า คิดว่าบ้านเมืองจะต้องมีน้ำไหลไฟสว่าง หนตางดี มีงานทำ มีบ้านเรือนอยู่ มีคู่มีครอง มีเครื่องใจ๊ไม้สอยครอบครัวภายในบ้าน มีลูกเต๋มบ้านหลานเต๋มเมืองเป๋นต้น แล้วก็ดิ้นรนขนขวายเพื่อจะเซาะแสวงหาสิ่งตี้ตนคิดว่าเป๋นตางตี้จะเจริญ สิ่งของเจริญและผู้คนเจริญเหล่านั้น ตี้หลงคิดผิด อย่างสุขจะก๋านยิ่งกว่าไปกว่านั้นก็คือข้อคิดตี้ว่าคนรุ่งเรืองจะต้องมีวิชา มีความฉลาดรอบรู้ กล้าพูดกล้าทำ ดูหนังเป๋น เล่นเพลงเป๋น ดื่มเหล้าเข้านารี ท่าทางโก้หรู ถ้าความรุ่งเรืองของคนขึ้นอยู่กับสภาวะสิ่งเหล่านี้ก็เป๋นความผิดพลาดอันยิ่งใหญ่ของคนเฮา เพราะศูนย์กลางตี้รองรับความเจริญในโลกนี้มีอยู่ตี้ตั๋วของตั๋วเอง และในตั๋วก็มีศูนย์กลางตี้รองรับความรุ่งเรืองอยู่ตี้จิตใจ๋ ถ้าศูนย์กลางอันนี้มีความร้าวสลาย มีความอักขระหยาบคาย และมีความสกปรกโสมม มีความมืดปกคลุมเสียแล้ว มีความยินดี ความอยากได้ ความต้องการหันแก่ตั๋ว ความรุ่งเรืองภายนอกก็สิ้นความหมาย ญาติโยม ความสุขอันจะพึงได้รับจากสิ่งเหล่านั้นก็ พลอยพังทลายไปหมด เพราะฉะนั้นความรุ่งเรืองตี้สำคัญตี้สุดก็คือความรุ่งเรืองของจิตใจ๋ เป๋นบทบาทอันสำคัญ เปิ้นจึงบอกว่า จะปลูกพืชให้เตรียมดิน จะทำกินให้เตรียมอาหาร จะพัฒนาการให้เตรียมคน จะพัฒนาคนให้พัฒนาตี้จิตใจ๋ แต่เฮาจะพัฒนาผู้ใดใผ ต้องพัฒนาตั๋วเฮาก่อน เพราะฉะนั้นศูนย์กลางพัฒนาจิตใจ๋อยู่ตี้วัด อยู่ตี้สำนักปฏิบัติธรรมเน่อญาติโยมเน่อ ตังนอกเฮาพัฒนากั๋น บ่มีวันตี้จะสิ้นสุดเนาะ แต่เฮามาพัฒนาตางจิตใจ๋ นี่ความสุขอย่างแท้จริง เมื่อใจ๋เฮาดี เฮาก็แผ่ซ่านไปเถิงคนใก้ชิด ครอบครัว สังคม อยู่ร่วมกั๋นอย่างสร้างสรรค์และมีความสุข เฮาก็จะมีความสุขความเจริญ รอบๆ ตั๋วเฮาและสิ่งแวดล้อมตั๋วเฮาต่อไป เอาละ วันนี้รายก๋านธรรมะประทีปส่องตางได้มาปะปบญาติโยมท่านสาธุชนตังหลายก็ปอสมควรแก่กาลเวลา ขออำนวยอวยใจ๋หื้อศรัทธาญาติโยมท่านสาธุชนตังหลาย มีความสุขความเจริญ มีความรุ่งเรือง หายโรคหายภัยหายไข้หายเมื่อย เหมือนกั๋นทุกท่านทุกคนโดยเทอญ